친구들, 우리 미안해요. 마셔요. 야, 친구들, 우리 지난주에요. 김부지사님, 이게 안 넘어가요. 네. 자, 친구들, 지난 한 주간 잘 지냈나요? 잘 지냈어요? 지난 한 주간? 자, 우리 지난주에는 우리 교회에서 되게 큰 행사가 있었어요. 어떤 행사였냐면 성경 암송대회가 있었거든요. 우리 하나유년부에서는 우리 나은이, 그리고 우리 재성이, 지성이, 그리고 선우 친구, 가 함께 도전했어요. 우성이도 도전했어요? 뭐래? 진짜 거품 빠지는 줄 알았잖아. 네, 도전해줬어요. 도전해줘서 진짜 전도사님이 함께 할 수는 없었지만 소문에 의하면 진짜 열심히 했다고 들었습니다. 우리 친구들, 도전한 친구들 진짜 멋져요. 그런데 친구들, 성경 암송대회가 끝났다고 해서 우리가 성경을 안 봐도 돼요? 이렇지는 않아요. 우리 성경은요, 하나님이 우리가 앞에 나아갈 길잡이가 되어주시기 때문에 우리는 계속해서 성경을 읽고 또 암송을 하면 우리의 삶이 더욱더 지혜롭게 흘러갈 줄로 믿습니다. 아멘. 네, 자, 그러면 우리 다 함께 사도신경 외우심으로 하나님께 예배 올려드리시겠습니다. 자, 함께 큰 목소리로 사도신경 외울게요. 시작. 전능하사 천지를 만드신 하나님 아버지를 내가 믿사오며 그 외아들 우리 주 예수 그리스도를 믿사오니 이는 성령으로 잉태하사 동정녀 마리아에게 나시고 본디오 빌라도에게 고난을 받으사 십자가에 못 박혀 죽으시고 장사된 지 사흘 만에 죽은 자 가운데서 다시 살아나시며 하늘에 오르사 전능하신 하나님 우편에 앉아 계시다가 저리로서 산자와 죽은 자를 심판하러 오시리라. 성령을 믿사오며 거룩한 공회와 성도가 서로 교통하는 것과 죄를 사하여 주시는 것과 몸이 다시 사는 것과 영원히 사는 것을 믿사옵나이다. 아멘. 아멘. 자, 그러면 지금 이 시간은 우리 다 같이 찬양하는 시간이에요. 우리의 마음과 열정을 다해서 하나님을 사랑하는 마음 가득가득 담아서 우리 다 같이 찬양 시작할까요? 자, 일어나서 율동으로 또 목소리를 높여서 함께 찬양해요. 여기에도 계시네 성령님 저기에도 계시네 성령님 이쪽에도 저쪽에도 언제나 함께하시네 모자를 빼만하여 오셔
그 다음 찬양. One, two, 1, 2, 3, 1, 2, 3, 4, yes, 일어나 일어나 이 세상 향해 가자 황금처럼 씩씩하게 가을처럼 떠나가자 일어나 일어나 이 세상 향해 가자 황금처럼 씩씩하게 가을처럼 떠나가자 오늘 예수님께 달려가 육신으로 오신 주님 만나면 럭키야 내 맘에 기쁨 넘치네 야야야 활짝활짝 뛰는 가슴 구원의 기쁨 가득해 나만큼만 사랑할 거야 영원히 만나지 않으리 일어나 일어나 이 세상 향해 가자 황금처럼 씩씩하게 가을처럼 변화가자 일어나 일어나 이 세상 향해 가자 황금처럼 씩씩하게 가을처럼 변화가자 오늘 예수님께 달려가 육신으로 오신 주님 만나면 럭키야 내 맘에 기쁨 넘치네 야야야 활짝활짝 뛰는 가슴 구원의 기쁨 가득해 나만큼만 사랑할 거야 영원히 만나지 않으리 활짝활짝 뛰는 가슴 구원의 기쁨 가득해 나만큼만 사랑할 거야 영원히 만나지 않으리 영원히 만나지 않으리 예, 자, 이제 마지막 찬양이에요. 우리 새로운 찬양인데 함께 열심히 찬양해 볼까요? 화끈히 멈추고 왼발로 뛰어나가 다윗의 자손께 호산나 잠든 눈 비비고 어서
와, 우리 친구들 진짜 율동 열심히 잘하던데요. 와, 너무 멋져요. 우리 온라인 친구들도 열심히 율동하였나요? 자, 그러면 지금 이 시간에는 하나님의 말씀을 듣는 시간이에요. 우리 친구들 오늘 하나님의 말씀 듣게 되는 제목은 나는 자연 지킴이에요 라는 제목과 함께 우리 친구들과 하나님의 말씀을 들을 거예요. 자, 한글을 읽을 수 있는 친구들은 성경 본문 말씀 읽을 때 같이 읽어주세요. 알겠지요? 시작. 그들로 바다의 물고기와 하늘의 새와 가축과 온 땅과 땅에 기는 모든 것을 다스리게 하자 하시고 창세기 1장 26절 말씀 아멘. 오. 자, 친구들 저번 주에 우리는요 다 자연을 다스리시는 예수님에 대해서 배웠어요. 그쵸? 자, 이번 주 오늘은 자연의 주인 되시는 하나님에 대해서 배울게요. 자, 우리 친구들은 어떤 날씨를 좋아하나요? 추운 날씨 좋아요? 전도사님도요. 추운 날씨. 자, 해가 쨍쨍하게 맑은 날씨가 좋아요 하는 친구. 오, 그렇구나. 저는 구름이 잔뜩 낀 그냥 흐린 날씨가 좋아요 하는 친구. 자, 그럼 저는 비 오는 날씨를 좋아해요 하는 친구. 오, 맞아요. 자, 전도사님도 이렇게 비 오는 날씨를 너무너무 좋아해요. 비 오는 날씨가 좋은 이유는 빗소리를 들으면 마음이 평안해지고 또 빗소리를 들으면 뭔가 이렇게 되게 이렇게 좀 행복해지지 않나요? 그리고 또 하나, 비 오는 날만 맡을 수 있는 냄새가 있지요. 청량한 냄새, 맑은 냄새, 시원한 냄새. 그 냄새가 이 뱃속 깊이까지 들어와서 정말 이 쏙까지 시원해지는 것 같아요. 그 냄새도 너무 좋아요. 그리고 그래서 전도사님은 어렸을 때 막 비 맞으러 밖으로 나가서 일부러 비 맞고 들어오고 부모님한테 물론 혼났지만 막 그랬었거든요. 그런데 이제 어른이 돼서도 보면 비 맞고 놀고 싶다 하지만 비를 맞으러 나갈 수 없어요. 왜냐? 지금 하늘에서 내리는 비가 우리 눈에는 너무 깨끗해 보이고 정말 맑은 물 같지만 사실은 그 비 안에 우리 몸에 안 좋은 물질들이 섞여 있다고 해요. 그래서 전도사님이 우리 친구들과 실험을 통해서 알아보려고 합니다. 자, 우리 함께 보면서 알아볼까요? 역시 커피는 비 내리는 창가. 죄송합니다. 친구들, 우리 지금 저 실험을 통해서 알게 되었죠. 하늘에서 내리는 비가 그냥 물인 줄만 알았는데 그 비가 상성비였대요. 이 비를 맞으면 우리 몸에 안 좋은 물질이 쌓여서 우리 몸이 해로워지고 또 이 건물들도 망가뜨린대요. 그러니까 우리가 편하게 살면 살수록 자연은 아파한다는 사실을 우리는 알 수 있었어요. 우리 하나님께서는 우리 이 세상을요 정말 아름답게 창조해 주셨어요. 하나님께서 창조하실 때 뭘로 창조하셨죠? 아는 친구. 맞아요. 연어 최고. 맞아요. 말씀으로 창조해 주셨어요. 그리고 하나님께서는 빛이 생겨라 하시니 빛이 생기고 물고기가 생겨라 하시니 물고기가 생기고 숲이 생겨라 하시니 숲이 생기고 그쵸? 그리고 계속해서 하나님께서 하신 말씀이 있어요. 자, 아는 친구. 그 생겨나는 것들을 보시고 하나님께서 뭐라 하셨죠? 지성이. 네? 맞아요. 보시기에 좋았더라. 이렇게 우리 하나님께서는 아름다운 자연을 창조해 주셨어요. 그리고 여섯째 날. 자, 여섯째 날 하나님이 무엇을 창조했는지 아는 친구. 나은이. 맞아요. 사람을 만들어 주셨죠. 자, 하나님이 사람을 만드셨을 때에 그 이유와 계획이 있었어요. 하나님께서 아담을 창조하시고 또 아담과 하와를 창조해 주셨지요. 그때 우리 하나님께서는요, 우리 아담에게 명령하셨어요. 무엇을 명령하셨냐면 이 땅 가운데 우리 하나님께서 만들어 주신 이 세상을 정복하고 다스리라 라는 명령을 주셨어요. 친구들,
자, 정복하다라는 뜻을 아는 친구. 정복하다. 지성이 알아요? 맞아. 막 우리가 이제 흔히 쓰는 정복하다는 막 어느 나라가 있고 이 나라에서 그 나라를 막 쳐들어가 가지고는 막 싸워서 이기면은 이 땅 내 땅 하는 거. 이런 게 이제 정복하다라는 뜻인데 우리 하나님께서 말씀하신 정복하다는 그런 의미가 아니에요. 우리 하나님께서 말씀해 주신 정복하다는 하나님께서 만들어 주신 이 아름다운 세상에서 나의 삶의 터전을 찾고 거기에서 예쁘게 잘 살라는 의미로 하나님께서 정복하라 라고 말씀해 주셨어요. 자, 두 번째, 하나님께서는 다스리라라고 말씀해 주셨어요. 야, 우리 친구들, 다스리다라는 거는 뭐죠? 막 내가 왕이 돼가지고는 내가 시킨 대로 해! 막 이런 거를 우리는 흔히 다스리다라고 생각을 하죠. 하지만 우리 하나님께서 말씀하시는 다스리다는 하나님께서 기쁜 마음으로 아름답게 창조해 주신 이 세상을요, 우리가 아름답게 가꾸고 지키라는 의미였어요. 자, 전도사님이 우리 친구들에게요, 그라타 툰베리라는 친구를 소개해 줄 거예요. 지금 우리가 사는 세상은 오염이 됐어요. 환경이 많이 아파하고 있어요. 그래서 말도 안 되는 비가 내려서 일본이 큰 홍수로 힘들었고, 한국도 큰 홍수로 힘들었고, 미국의 맨하탄, 뉴욕도 정말 우리 저번 주에 봤죠? 어마어마한 비 때문에 힘들었었죠. 그런 식으로 이 환경이 오염되기 시작하면서 막 동물들도 없어지고 사라지는 동물들도 막 생겨요. 내가 분명히 어렸을 때는 있었던 동물인데 지금은 존재하지 않는 그런 동물들도 막 생겨요. 그런데 이 친구가요, 지금은 18살인데 15살 때부터 지구의 환경 오염이 너무 심각하네. 내가 어른이 되면 이 지구가 정말 쓰레기장이 돼서 없어지는 거 아니야? 이렇게 심각하게 받아들이기 시작했어요. 그리고 15살 때부터 우리는 환경을 지켜야 돼요 하는 운동을 하기 시작했대요. 자, 이 친구가 어떤 식으로 지구를 지키기 위해 생각하고 준비하고 사람들에게 도전을 주는지 우리 영상을 통해서 함께 한번 볼게요. There's something I would like to talk about. Our relationship with nature is broken, but relationships can change. The climate crisis, ecological crisis, and health crisis, they are all interlinked. We no longer see the links between them. We only see this far. So what will we do? My name is Greta Thunberg, and I would like to connect the dots. Because let's face it, if we don't change, we are f***ed. Millions have died from COVID-19. Zika, Ebola, West Nile fever, SARS, MERS. Up to 75% of all new diseases come from other animals. Because of the way we farm and treat nature, cutting down forests and destroying habitats, we are creating the perfect conditions for diseases to spill over from one animal to another and to us. The next pandemic could be much, much worse. But we can change. When we protect nature, we are nature protecting itself. We can change how we treat nature. Some of us have lots of choices, while some have none at all. Those with the most power have the most responsibility, and most of us can do something. So, what will you do? 대단하죠. 15살 때부터 자연에 대한 위기를 생각하고 자연에 대한 남다른 사랑, 그 사랑으로 저렇게 저 친구는 생각을 하고 자연을 지켜야 돼. 사람들한테 자연을 지키자고 외쳐야 돼 라고 생각하고 저렇게 프로그램을 만들고 펀딩을 만들고 저렇게 앞장서서 일을 해나가는 친구가 있어요. 자, 저런 친구들은 정말로 특별한 자신의 생각이 있고 그거를 행동으로 옮긴 것이죠. 자, 전도사님은 우리 하나 유년부 친구들도 만약에 자연에 대한 생각이 있고
그것을 정리해서 행동으로 옮기고자 한다면 너무 추천드려요. 자, 열심히 하면 좋아요. 그런데 이 이야기는 우리랑 조금 멀 수 있어요. 당장 나는 자연을 위해서 뭔가를 하고 싶은데, 당장 하나님이 지어주신 이 자연이 너무 사랑스러워서 뭔가를 하고 싶은데 이 친구처럼 이렇게까지 우리가 할 수는 없어요. 그렇죠? 그러면 우리는 작은 일부터 시작하면 돼요. 그래서 전도사님이 우리 친구들에게 한 가지 제안을 하려고 해요. 뭐냐면, 우리 친구들 샤워할 때 물 틀고 위에서 내리는 물로 샤워하죠. 근데 그 물을요, 끄고 그 바스켓에 받아가지고는 적정량의 물로 샤워를 하면 엄청 많은 물의 양을 줄일 수 있다고 해요. 왜냐하면 물은 우리 인간만 사용하는 게 아니거든요. 이 물은 우리가 살아가는데 무조건 필요한 것인데, 이 물은 동물들에게도 필요하고 또 숲에 있는 많은 풀들, 꽃들에게도 필요해요. 그러니까 우리가 무자비하게 써버리면 그러면 동물들과 우리가 바라보고 있는 저 산들도 그 물을 받을 수가 없어요. 그렇기 때문에 우리는 물을 아껴야 해요. 자, 두 번째는 양치질 할 때 나는 컵을 사용해요 하는 친구 있어요? 와우, 진짜 훌륭한데요? 은근히 양치질 할 때 컵을 사용하지 않고 입을 헹구면요, 은근히 물이 정말 많이 쓰인대요. 그러니까 우리가 당장 지킬 수 있는, 양치할 때 컵을 사용하자. 그것도 자연을 지키는데 하나 도움을 줄 수 있겠죠. 자, 그리고 마지막, 우리 흔히 쓰는 종이컵 뭔지 알죠? 교회에서도 많이 써요. 그쵸? 근데 친구들 그거 알아요? 종이컵 한 개를 만드는데 물의 양을 얼마나 사용하는지 아시나요? 알아요? 연아 아세요? 모르죠? 전도사님 알려줄게요. 우리 흔하게 먹는 그 페트병 물 있지요? 그 물 4병을 사용한대요. 종이컵 한 개를 만드는데. 진짜 많은 양의 물을 사용하죠. 그러니까 우리가 물컵을 사용하는 것보다는 개인 컵, 4컵을 가지고 다니면서 필요할 때마다 물을 마시는 쪽이 자연에 도움이 되겠죠. 이런 식으로 우리가 지금 당장 자연을 위해서 할 수 있는 것, 하나님이 아름답게 만들어주신 자연을 우리가 유지하고 지킬 수 있는 지금 당장 실천 가능한 일부터 우리가 해내면요, 그러면 우리 하나님도 기뻐하실 거고, 우리의 아이들이 자라면서도 우리가 지금 보는 이 깨끗한 자연을 함께 볼 수 있을 거예요. 그렇죠? 친구들, 우리 마스크 쓰니까 너무 불편하지 않나요? 안 불편하고. 와우, 전도사님은 너무 불편해요. 전도사님은 좀 불편하다고 생각해요. 하나님이 이렇게 우리에게 맑은 공기를 주셨는데 사람 간에, 그쵸, 환경이 파괴되고, 그리고 사람 간에 병균들이 왔다 갔다 하니까 우리가 마스크를 써야 되잖아요. 이런 불편함을 우리가 자연을 보호하면, 사랑하면 이런 불편함을 줄여갈 수 있어요. 자, 그럼 우리 이 시간에 기도할게요. 하나님, 우리를 위해서 이렇게 아름다운 세상을 만들어주셔서 감사해요. 주님께서 이 세상을 만드시고 보시기에 좋다라고 말씀하시듯이, 주님께서 이 세상을 이렇게 사랑하시듯이 하나님, 우리에게도 이 자연을 사랑하는 마음을 주시고 지킬 수 있는 지혜와 힘을 주세요 하고 주여 일창하시고 기도하시겠습니다. 주여, 하나님 아버지 감사합니다. 아버지, 하나님 아버지, 자연을 사랑하는 하나님 마음을 주시고 자연에 대한 메시지를 주시면 감사드립니다. 아버지, 하나님 아버지, 우리 아이들이 하나님 아버지와 자연을 위해서 하나님 아버지 생각하고 하나님 자연을 지키기 위해서 지혜가 있는 아이들이 될 수 있도록 성령 하나님 아버지가 붙잡아 주시옵소서. 주님께서 이 자연을 사랑해서 우리에게 선물로 주신 것처럼 하나님 아버지, 우리에게 지혜를 주셔서 우리가 이 자연을 지키고 보호할 수 있도록 성령 하나님 아버지가 지켜보아여 주시옵소서. 하나님 아버지, 우리의 편리함을 선택하기보다는 하나님 아버지 정말로 자연을 생각하는 하나님 아버지 우리 아이들이 될 수 있도록 성령 하나님 함께하여 주시옵소서. 이제
하나님 감사합니다. 하나님 주님께서 자연을 사랑하시고 우리에게 선물로 주신 이 자연을 하나님 주님의 마음을 본받아 우리도 사랑하고 지키게 하여 주시옵소서. 감사합니다. 예수님의 이름으로 기도드렸습니다. 아멘. 자, 지금 이 시간에는 헌금 시간이에요. 우리 예배 들어왔을 때 우리 대면 예배 드리는 친구들은 다 헌금했지요. 자, 온라인 드리는 친구들은 지금 헌금을 주시고요. 그러면 우리 두 손 모아서 하나님께 헌금을 올려드리시게 합니다. 여기에도 이 계시네 대상은 저기에도 계시네 하나님 감사합니다. 하나님 우리에게 귀한 말씀 주시고 우리에게 새로운 도전을 주시고 또 우리에게 새로운 비전을 주셔서 감사합니다. 하나님 우리가 주님의 마음을 본받아 자연을 사랑하고 자연을 지키게 하여 주시고 우리가 예배를 드리러 올 때에 주님께 귀한 예배를 가지고 왔어요. 하나님 이 예물의 양이 얼마든 주님을 향한 이 마음 받아주시고 주님의 일을 사용하여 주시옵소서. 감사드립니다. 예수님의 이름으로 기도드렸습니다. 아멘. 예. 자, 친구들 지금 이 시간에는 하나 유년부의 소식을 알리는 시간이에요. 자, 우리 지난주에는 성경 암송 대회가 있었고 성경 암송 대회가 끝났어요. 자, 성경 암송 대회 도전한 친구들 정말로 우리 도전 박수! 친구들 박수! 내년에 더 많은 친구들이 도전했으면 좋겠어요. 알겠지요, 친구들? 자, 오늘은 생일 친구들을 축하해주는 날이에요. 우리 8월에 그 JBT에서 함께 예배드리고 하느냐라고 같이 축하를 못 해줬거든요. 그래서 오늘 8월, 9월 친구들을 생일을 축하해줄 거예요. 자, 전도사님이 이름 불러줄게요. 송유진은 맞아, 2부 예배 드렸어요. 자, 윤주아 일어나주세요. 자, 그 다음에 이주 일어나주세요. 주호야 일어나주세요. 옳지. 주윤이, 윤이야. 안녕, 반가워. 자, 아니, 일어나주세요. 자, 우리 지금 일어난 친구들이 8월, 9월 생일이거든요. 다 같이 생일 축하합니다. 불러주자. 생일 축하합니다 생일 축하합니다 사랑하는 내 친구 생일 축하합니다 생일 축하합니다 네, 괜찮아요. 예, 친구들 생일 축하해요. 자, 예배 후에 생일 선물은 받아가도록 해요. 자, 우리 그러면은 예수님께서 가르쳐 주신 기도로 예배를 끝낼 거예요. 우리 친구들 큰 소리로 예수님께서 가르쳐 주신 주기도문 함께 외우면서 예배 끝내도록 할게요. 시작. 하늘에 계신 우리 아버지여, 이름이 거룩히 여김을 받으시오며 나라가 임하시오며 뜻이 하늘에서 이루어진 것 같이 땅에서도 이루어지이다. 오늘 우리에게 일용할 양식을 주시옵고 우리가 우리에게 죄 지은 자를 사하여 준 것 같이 우리의 죄를 사하여 주시옵고 우리를 시험에 들게 하지 마시옵고 다만 악에서 구하시옵소서. 나라와 권세와 영광이 아버지께 영원히 있사옵나이다. 아멘. 예. 자, 저기 온라인으로 예배드린 친구들은 줌으로 들어가서 공과해 주시면 되고요. 우리 대면 예배 드린 친구들은 전도사님과 함께 공과할게요. 자, 친구들 뒤돌아보고 우리 인사해줘요.